চুরিতে বাধা দেয়ায় টেকনাফে রাশিয়ান ফিশারির এক নৈশ প্রহরী ও তার পরিবারের উপর হামলা ও মারধর করা হয়েছে। এমন অভিযোগ করেছেন ভুক্তভোগী মুজিবুর রহমান। গেল বুধবারে টেকনাফ পৌরসভার 3 নম্বর ওয়ার্ডের কেকে পাড়ায় এই ঘটনা ঘটে। ভুক্তভোগীরা জানান, রাশিয়ান ফিশারির জিনিসপত্র চুরির সময় চোর চক্রকে বাধা দেয় সেখানে নৈশ প্রহরী হিসেবে কর্মরত মুজিবুর রহমান। এতে চোরের দল ক্ষিপ্ত হয়ে সালিশির কথা বলে ডেকে মুজিবুর রহমান ও তার পরিবারের উপর হামলা ও মারধর করে। এতে মুজিবুর রহমান সহ তার পরিবারের তিন সদস্য গুরুতর আহত হন। আঁর ফোয়া, আঁই রাশিয়ান ফিশারি চোর দিলাম নাইট গার্ড হিসাবে। আঁর ফোয়া চুর ধইজ্জে, চুরর বিচার গইত্তো শহীদ স্যার তারা ডাইক্কে, আঁই গেইয়ি, আঁই যঅনর ফরে আঁই হইদে এন্দিলা বিচার ন মানিয়ুম হইদে আঁরারে ধরি বেড়াই সুড়াই মাইরধর এন্দিলা। এই ইয়ান আঁই দুনিয়ার মাইনষত্তু বিচার গান চাই। তারা বিচার ডাইক্কে যে বিচারর ভিতরে কেসি লই হদে বিচার, যার মধ্যে বিচার অইবো, ইবার সামনে কেসি মাইরতো গিয়ে, অথচ শহীদ স্যার ইবার হাছে, ইবা বড় মৎস্যজীবীর বড় অফিসার, ইবার হাছে অথচ কেসি আনর দায়িত্ব দিয়ে, অথচ আঁরারে এই বিচার কেন গরি মানিতাম বুলি হদে, সামনে বাইরে মত্তর সাইডে তারা লড়ি সুড়া লই হদে, মানে মাইর শুরু, আঁর বাফরে মারি হদে ফেলাই রাইক্কে বাফ। তইলে ফদরত্তু যুদি মানুষ চুর গরি লই যাগই, আঁর ফোয়ার দায়িত্ব। আঁর ফোয়ায়ে যহন চুর গইজ্জে, আঁর ফোয়ারে তারা এন্দিলা এন্দিলা রাতিয়া মাইত্তে আইস্যে, তিরিশে তিরিশে, তইলে ফদরর অফিসার হইয়্যে দে কি, বিন্নে বিচার অইবো। বিন্নে বিচার অইবো, ফোয়ারে এহন যগই, এহন মানামানি অই যাইছে। বিন্নে বিচারত যহন ডাইক্কে বিচারত গিয়ে, আঁর উগ্গা ফোয়াইন ন যা, মুরুব্বি বাফরও দে ফেলাইয়ে। হেডে বিচারর মাঝে তহন মাইনষে হঅর হতা ধরি মাফ চান হইয়েরে কেসি মাইত্তে আইস্যে ফোয়াইন্দর বাফরে। তই ইবা ন মানি দে, সে তাই আম্মা গেটত্তু বাইর অই হরাই না হরে বাফরে মারি ফেলি দিয়ে, ফেলি দেওয়ার পরে যখন উদ্ধার অইয়ে, ফোয়াইন দুঁর দিয়ে, ফোয়াইন দুঁরি যার মা তারা 100 অইবো, তিন চাইর দল মিলিয়রে আঁর জামাই ফোয়াইন। আহতরা হলেন আমানুল্লাহ, মুজিবুর রহমান, হাবিবুর রহমান, হাসান মোহাম্মদ। আহতদের প্রথমে টেকনাফ উপজেলা স্বাস্থ্য কমপ্লেক্সে নিয়ে যাওয়া হয়, পরে উন্নত চিকিৎসার জন্য কক্সবাজার জেলা সদর হাসপাতালে ভর্তি করানো হয়। এই ঘটনায় বেশ কয়েকজনের নাম উল্লেখ করে টেকনাফ থানায় একটি অভিযোগ দায়ের করা হয়। News desk, CCN.